स्मार्ट मीटारे आसलते जुर्ला हेंगराबाड़ी जिला आयुक्त कार्यालय सम्मुख उत्तल प्रतिबाद और स्मार्ट मीटर बंध कर दबी जतियों युव छात्र उत्तल प्रतिबाद देखा पा गई है। आम पन्पटिया सम्प्रचार जुगे अपना जीत देखा जाबर चेस्टा कर शक्ति मंत्री मुंडाबाद प्रतिबाद कर देखा पा गई है। सरकार हाय हाय स्लोगान मुखरित कर देखा पा गई है। उत्तल प्रतिबाद कार्यसूची आम पन्पटिया सम्प्रचार जुगे अपना जीत देखा जाबर चेस्टा कर विगत जीतु कई बदिन सरकार शक्ति विभाग तथा शक्ति वितरण कम्पानी जीतु ये भेकुर भावना चलिए मंत्य कर देखा पा गई है और प्रतिबाद कार्यसूची चल थका देखा पाया उज्जवल प्रतिबादी कार्यसूची आम হয় আজি আমি অসম জাতীয়তাবাদী যুব ছাত্র পরিষদৰ অসমৰ ধুবুৰীৰ পৰা হদিয়ালৈকে ইমূৰৰ পৰা হিমলৈকে প্ৰত্যেকখন জিলা সমিতিৰ ৰাইজৰ সহযোগত এক গণ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছো যিটো স্মার্ট মিটাৰে আমাক প্ৰত্যেকজন জনসাধাৰণকে জলা কলা খুৱাইছে। সেই স্মার্ট মিটাৰ বন্ধ কৰাৰ দাবীত আমি আজি ৰাইজ হৈতে ওলাই আহিছো আৰু চৰকাৰখনে প্ৰত্যেকজন গ্ৰাহকে এতিয়া প্ৰতিবাদ কৰি আছে কিন্তু তেওঁলোকৰ গা এতিয়ালৈকে লৰা নাই। যিটো স্মার্ট মিটার প্রত্যেক উদ্যোগ ক্ষেত্র বহাবর কারণে নির্দেশনা জারি করেছিল সেই স্মার্ট মিটারবর চলে বলে কৌশলে নি পেলায় মানুষের প্রত্যেক ঘর মানুষের ঘরে ঘরে স্থাপন করেছে আর যুক্ত স্মার্ট মিটারের ফলত আগর যা মিটার আসে তাতে বিল আসছিল 200-500 টাকালে কিন্তু এতিয়া ভুক্তভোগীরা ভুক্তভোগী সকলে প্রতিবাদ করব ওলাই আছে এতিয়ার বিলখনের লগত সেই বিলখনের একেবারে মিল নাই। এতিয়ার বিল পরিশোধ করবেন কমেও 1000-1500 টাকালে গতি এই বিষয়টুক আমি প্রত্যেকজন নাগরিকে আজি প্রতিবাদ করবলে ওলাই আছো। আমি সরকারক দাবি জানাইছো অতি শীঘ্রে এই স্মার্ট মিটারবর আমার ঘরের পর আতরাই দিয়ক নহলে প্রত্যেকজনে আমি খুলি আনি পেলে এই স্মার্ট মিটারবর দলিয়াবলে বাধ্য হম। হয় আমি স্মারকপত্র দাখিল করিম যাতে অতি শীঘ্রে এই স্মার্ট মিটারবুলের কারুকার্য বন্ধ করে আর এইখিনিয়ে আমি অসম জাতীয়তাবাদী যুব ছাত্র পরিষদের তরফের পর কইছো আর যদি এই প্রতিবাদর ভাষা নুবুঝে অনতি কলমে যদি এই প্রতিবাদর ভাষা নুবুঝে গতি আমি প্রত্যেকজন নাগরিকে ইয়াতক জঙ্গি আন্দোলন গড়ি তুলবলে আমি বাধ্য হম। নিশ্চয়কৈ আৰু এয়া উজ্জ্বল প্ৰতিবাদী কাৰ্যসূচী আমি আপোনালোকক পোনপটীয়া সম্প্ৰচাৰ যোগে দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ। যিহেতু তেওঁলোকে মন্তব্য কৰিছে স্মাৰ্ট মিটাৰৰ নামত ৰাইজৰ যি হাৰাশাস্তি চলি থকা বুলি তেওঁলোকে কৈছে আৰু তাৰ পৰিপ্ৰেক্ষিততেই আজি উজ্জ্বল প্ৰতিবাদী কাৰ্যসূচী গৈ থকা দেখা পোৱা গৈছে। বিগত কেইবাদিনো ধৰি অসম চৰকাৰৰ যি শক্তি বিভাগৰ যি ভেকুৰ ভাওনা সেই ভেকুৰ ভাওনাৰ ফলতে আচলতে তেওঁলোকে চূড়ান্ত পৰ্যায়ত আচলতে এই যি প্ৰতিবাদ কৰি থকা দেখা পোৱা গৈছে আৰু যিহেতু এটা কথা ক'বলৈ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ক্ষিপ্ত প্ৰতিবাদী কাৰ্যসূচী বিভিন্ন প্রান্ত বিভিন্ন প্রান্তো প্রতিবাদী কার্যসূচী যেহেতু চলি থাকা দেখা পাওয়া গেছে আর শক্তিমন্ত্রী নন্দিতা গার্লোসা মুন্দাবাদ বলে প্রতিবাদ করা দেখা পাওয়া গেছে আর আমি আপনার পোনপটীয় সম্প্রচার যোগে যেহেতু দেখাই যাবলে চেষ্টা করছো হেঙ্গরাবাড়ি জেলা আয়ুক্ত কার্যালয়ের সম্মুখত উত্তল প্রতিবাদী কার্যসূচী স্মার্ট মিটার বন্ধর দাবিত জাতীয় পরিষদের এয়া উত্তল প্রতিবাদী কার্যসূচী আমি আপনার পোনপটীয় সম্প্রচার যোগে এন টি টুয়েন্টি দর্শকসকল দেখাই যাবলে চেষ্টা করছো। কামরূপ মহানগর জেলা সমিতির দ্বারা এই যে উজ্জ্বল প্রতিবাদী কার্যসূচী পড়ে থাকা দেখা পাওয়া গেছে আর বর্তমান সময় যেহেতু স্মারকপত্র দাখিল করবেন মন্তব্য করেছে আর এয়া যেহেতু আপনার যেহেতু আয়ুক্ত কার্যালয়ের সম্মুখের ভাগরপর আমি আপনার দেখাই গেছো বিভিন্নজন ব্যক্তি ইয়াত ঘেরাও করা দেখা পাওয়া গেছে আর এয়া আমি পোনপটীয় সম্প্রচার যোগে আপনার দেখাই যাবলে চেষ্টা করছো। স্মার্ট মিটারের বন্ধর দাবিত ইয়াত উপস্থিত হওয়া দেখা পাওয়া গেছে এয়া পোনপটীয় সম্প্রচার যোগে আমি আপনার দেখাই যাবলৈ চেষ্টা করছো। সরকারখানে আজি শদিয়ারপা ধুবুরীলৈকে প্রতিটো ঠাইতে আজি প্রায় এমাহ অতিক্রম করলে স্মার্ট মিটার বিরুদ্ধে আন্দোলন হয়ে আছে রাইজ স্বতঃস্ফূর্তভাবে উলাই আহিছে গাঁৱে ভূঁয়ে কিন্তু সরকারখানে কোনো ধরনের পদক্ষেপ আজিলৈ লোৱা আমার পরিলক্ষিত হওয়া নাই। আগতে এজন সাধারণ গ্রাহকের বিল আহিছিল যদি 200-500 টাকা আজি আমি সেই বিল 1000-1500 টাকা হওয়া পর্যন্ত বৃদ্ধি হওয়া পর্যন্ত আমি দেখিবলৈ পাইছো কিন্তু আপনার সরকারখানে আপনাদের বিষয়াসকলে কি কারণে আপনাদের কোনো ধরনের পদক্ষেপ লওয়া নাই আপনাদের রাইজর স্বার্থত আপনাদের কোনো ধরনের থিয় দিয়া নাই সেইটো একটা ডাঙর রহস্য আমার মনত প্রত্যেকের মনত আমার আজ প্রশ্ন উদয় হয়েছে যে আপনার ঘরতো আপনার তো বিল আহে আপনার সেইটো কথা বেলেগ যে আপনাদের এসি রুমত থাকে সেইটো কথা বেলেগ যে আপনাদের
डांगर डांगर दरमहा बेसी आपनके प्रशासनिक बिखया आपनके मंत्री विधायक किंतु आमे सर्वधन राइजर की हबो आमे खाती खुआ लोक इयाते खाती खुआ दिन हजिरा करा मानु बिलाकर की हबो जुने पासर पर 1000 टका दिनत तेलके इनकम करिबोले जुजि राखिबोलगिया होय हे मानुखिनि की हबो आमे आजे प्रश्न उदिबो आइसो स्पष्ट के प्रत्यक्ष भावे आपनालोक जे आपनालोके केतिया पदक्षेप लबो मंत्री विधायक सकले केतिया पदक्षेप लबो तेलकर एजन एजन घर हातर पर आटा को एसी तेलके कोनो धरन विद्युत मासल दिबोलगिया न होय तेलकर कोनो असुविधा नाय किनो असुविधा होइसे कार सर्वसाधारण राइजर आमे खाती खुआ लोक सकलर हे आज आम एन स्मारकपत्र मुख्यमंत्री महोदय प्रेरण करम कामरूप महानगर जिला उपायुक्त जरिए आम आशा करूँ बुझाओ आपनलोक अकमान कौक आपनलोक दबी अक आम दबी नह यू दबी स्पष्ट के आपनलोके इते ठिय है आपनलोके आसलते लगे दुर्भाग्यजनक कथा कि आपनलोके सरकार तरफों आज सरकारी बरमूरिया आम बुझी पाँ कि आपनलोके आमार स्थान ठिय है एबार निजके हृदयंगम कर यह समस्या तो कितना गाँवे भूए प्रत्येक सर्वसाधारण नागरिक समस्या यू एजन मानुर कस्या नो सी आम स्मार्ट मीटर कारण एन स्मारकपत्र मुख्यमंत्री महोदय प्रेरण करम आमार आज जी आम धर्णा कार्यसूची आमक जतियतवादी युव छत परषद केन्द्रीय समिति विभिन्न जन विषयबिया आए आम कामरूप महानगर जिला समिति विषयबिया आम जिला समिति आम सम्मानीय सभापति संजीव चौधरी डांगरिया आए मैं एबार आम स्मारकपत्र आपलोर पाठ कर दीसूँ और तार पास आपे अकमान आम आश्वास दी आम आशा रखी आश्वास नतिश्रुति तो सरकार विभिन्न समय पाये थकूँ सेश्रुति समूह प्रतिश्रुति कौन काम करित हुआ ना সেইকাৰণে মই এবাৰ পঢ়ি দিছোঁ আপোনালোকে আহা কৰিছোঁ ইয়াৰ পিছত আপোনালোকে কিবা পদক্ষেপ ল'ব যেন জনসাধাৰণে হকা পায় প্ৰতি মাননীয় মুখ্যমন্ত্রী অসম চৰকাৰ দিশপুৰ অসম কামৰূপ মহানগৰ জিলা আয়ুক্ত মহোদয় জৰিয়তে বিষয় স্মার্ট মিটাৰ বন্ধৰ দাবীত স্মারকপত্ৰ মহোদয় আন্তৰিক শ্ৰদ্ধা আৰু অভিনন্দন গ্ৰহণ কৰিব সন্মান সহকাৰে আপোনাক জনাও যে অসম চৰকাৰৰ অধীনৰ বিদ্যুৎ বিভাগে অসমৰ বিদ্যুৎ গ্রাহকর সকলের ঘরে ঘরে সংস্থাপন করা স্মার্ট মিটারত অহা বিদ্যুৎ মাচুলে অসমৰ রাইজক আর্থিকভাবে জোরলা করা উপক্রম করেছে বিদ্যুৎ বিভাগে সংস্থাপন করা স্মার্ট মিটারত অসমৰ বিদ্যুৎ উপভোক্তায় ব্যয় করা বিদ্যুতের বিপরীতে বহুগুণ অধিক বিদ্যুৎ মাচুল ভরবলগা হয়েছে বহু উপভোক্তায় ব্যয় করা বিদ্যুতের বিপরীতে 100 গুণতকেও অধিক মাচুল আহিছে তদুপরি বিদ্যুৎ বিভাগে বহিরাগত কোম্পানির পৰা ক্রয় করা স্মার্ট মিটার সমূহে নানান বিকংগতি ধরা পড়েছে মুঠতে বিদ্যুৎ বিভাগে সংস্থাপন করা স্মার্ট মিটারের বাবে সম্প্রতি অসমৰ মধ্যবিত্ত নিম্ন মধ্যবিত্ত আৰু দুখীয়া ৰাইজৰ আর্থিক শোষণৰ বলি হৈছে ইতিমধ্যে ৰাজ্যজুৰি স্মার্ট মিটার বন্ধ করা বা স্মার্ট মিটারের বিরুদ্ধে সর্বত্র ৰাইজৰ প্রতিবাদ আৰম্ভ হৈছে অসমৰ সকলো স্তৰৰ ৰাইজে স্মার্ট মিটার কেতিয়াও গ্রহণ নকৰে এই কথা স্পষ্টৰূপে আজি জনাই দিব বিচাৰিছো কিন্তু পৰিতাপৰ বিষয় সরকারে অসমৰ ৰাইজৰ মতামতক নস্যাত কৰি বিদ্যুৎ গ্রাহকৰ বাবে স্মার্ট মিটার ব্যৱস্থা বহাল ৰাখিছে এয়া জনগণৰ দ্বাৰা নিৰ্বাচিত এখন চৰকাৰে জনমতক উপেক্ষা কৰা এক অন্যতম উদাহৰণ হেহে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে অসমৰ ৰাইজক স্মার্ট মিটাৰৰ জৰিয়তে কৰা আৰ্থিক শোষণৰ প্ৰতিবাদত স্মার্ট মিটাৰ বন্ধৰ দাবীত আজি 26 ছেপ্টেম্বৰ 2024 তাৰিখে ৰাজ্যজুৰি এক ধৰ্ণা কাৰ্যসূচী গ্ৰহণ কৰি অসমৰ মাননীয় মুখ্যমন্ত্রী মহোদয়ে স্মারকপত্ৰ প্ৰদানৰ এক কাৰ্যসূচী ঘোষণা কৰিছে এই কাৰ্যসূচীৰ অংশ হিচাপে আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কামৰূপ মহানগৰ জিলা সমিতিয়ে কামৰূপ মহানগৰ জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰি এই স্মারকপত্ৰৰ জৰিয়তে অনতিবলমে স্মার্ট মিটাৰ বন্ধ কৰাৰ দাবী উত্থাপন কৰিলোঁ অন্যতা অনাগত সময়ত স্মার্ট মিটার বন্ধর দাবিত অসম জাতীয়তাবাদী যুব ছাত্র পরিষদে অসমৰ ৰাইজৰ সহযোগত আৰু অভিভাৱকত্বত কঠোৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিবলৈ আমি বাধ্য হম জয় আই অসম ধন্যবাদ সহকারে সঞ্জীব রায় চৌধুরী সভাপতি সুকুমার বর্মন সাধারণ সম্পাদক এখন আপনার হে কৈছো আপনার আমার রাইজক উদ্দেশ্যে আপনার অকমান দুআষার হে কর আপনার এটা কপি এটা রিসিভ করে দিব লাগিব তলর তো দিব জিলা আয়ুক্ত আপনার সমস্যার জ্ঞাত আপনার সমস্যা
समस्या बोले न रब एक नम्बर आपुनि एइमात्र कले आपुनालोगर समस्या एतु आमार समस्या नय म बारंबार आपुनालोग कयैछो एतु सर्वसाधारण राइजर समस्या आपुनार समस्या दुर्भाग्यजनक कथा आपुनार मुखत मय लिखार कथा प्रथम हुनिलु हेकारे आपुनि कले हेतु आमार समस्या बोले आमार कि समस्या एतु प्रत्येक घर मानुरे समस्या आइसि आजि लाइटर बिल आपुनार घरत आहे मोर घरत आहे हेतु बेलेक कथा आपुनि दिब पारे सक्षम आमि दिब नुवारो आमार असुविधा होइसे हेकारे आमि राजपथ उत्ताल करिबलगिया होइसे आजि कण कण ला छी आज पढ़ा शुना कर फेन एन चलबले दिगदार मानुर गाँव बे मानु के जीवन निर्वाह कर इने मूल्य बृद्धि आम जुर्ला कर तार ऊपर पुटर ऊपर दाना पड़ा दी जो विद्युत माचल बृद्धि कर स्मार्ट मीटार नाम इनके दिन डकैती चलाई से आम कब विचार स्मार्ट मीटार ना यू स्मार्ट आपुनी चाई आसे ND24 सर्वश्रेष्ठ नहय सर्वोत्तम दौरान।